이종 선생님한테 시키지 말고 우리가 다 맡아. 그래, 늦게 오면 당황하잖아. 좀 사랑하는 얘기. 우리 왜 날 봐? 이종 선생님 사랑하는 얘기. 수고하는 바람소리 우리 헤아라 원장님. 아니 나는 10월 전에 맡은다는데. 나는 여기 원장이랑 미국에서 안 되는데 나는 좀 바깥으로
아, 앵콜 한 거죠? 네. 앵콜 했다니까. 아, 공연 끝난 거야? 저희 공연 아니요. 진짜 계속 예상한 건데. 저희가 정식 공연이거든요. 그래. 근데 이분이 이렇게 우리 공연을 망쳐놓고 아니, 그게 아니라, 어떻게 신발 하나 드릴까요? 이제 시작하면 되는 거예요? 예, 이제. 아니, 다 들었어. 아이, 안 몇 돼요. 시야, 근데 몇 시? 어. 몇 시래요? 지금 6시 40분. 그러니까 7시에 시작해야지. 그러면 우리 좀 놀다 와. 아니, 지금 해. 우리 관객들의 호응에 입어 앵콜을 하겠습니다. 팀이 잠깐 어디 관계로 조금만 기다려주세요. 저희가 앵콜 안 하기로 유명한 팀인데 LL 팬들이죠. 앵콜 안 한대요. 빨리. 아니, 화장실이가 안 오는데 손발이 안 맞네. 저는 어린이집 원장님, 유치원장님 그리고 각계각 중에서 아주 유명한 그런 분들을 맡고 계신 그런 분들이 구성이 되어 아름다운 화음을 내고 있는 보컬이나 동아리 소리샘이라고 합니다. 오늘 우리 미디어 콘서트 오늘 행사가 있으시다 그래서 저희가 오늘 도움을 드릴까 해서 이렇게 왔는데 저희 아름다운 소리를 듣고 오늘 하루 행복했으면 좋겠습니다. 저희가 들려드릴 곡은 사랑하는 이에게, 사랑하는 이에게 말씀해 주세요. 네. 가을 밤은 깊어가지만 가을의 들이 더 사랑을 느끼는 계절인 것 같습니다. 여러분들도 아름다운 사람들에게 꼭 아름다운 말을 전해주시면 감사드리고요. 저희도 여러분께 사랑을 전해드리겠습니다. 사랑하는 이에게 들려드릴게요.
우리 함께 스모우는 바람 속에 들으시면서 이 친구를 생각해볼까요?
그냥 해요. 그냥 하세요. 그냥 10월입니다. 네, 막 10월입니다. 10월이 되면 항상 어느 멋진 날을 꿈꿔왔는데 오늘이 바로 그 10월의 어느 멋진 날인 것 같습니다. 여러분들께 10월의 어느 멋진 날 들려드리도록 하겠습니다. 앵콜을 들려드리겠습니다. 근데요, 앵콜을 들으실 때는 신나는 음악이니까 신날 때는 박수도 함께 쳐주시면서 같이 함께 음악을 즐기셨으면 좋겠습니다. 마지막 공연입니다. 선마을 선생님 들려드리겠습니다.